会計したです。 매일 연속되는 폭염에 여러분 그러나 하나님 교회에 와서 예배하겠다는 그런 믿음으로 오신 것을 주님께서 기뻐 받아주시고 축복하실 줄 믿습니다. 毎日続く猛暑の中で、それでも主の前に出て礼拝しようという皆さんの信仰を神様は喜んで受け取りくださると思います。 마태복음의 주제는 참 왕이 이 땅에 오셨다. 주제입니다. マタイの福音書のテーマは、誠の王がこの世に来られたというものです。 이제까지 하나님을 대적하고 사람을 멸망시키는 그 사단을 멸하시고 이제 하나님의 백성들을 구원하는 그 목적으로 오셨다는 것입니다. これまで神様に逆らい、この世を治めながら人々を苦しめていた悪魔の力を打ち砕き、誠の王であるイエス様が来られるということです。 마태복음 14장, 15장 내용은 예수님께서 공생애를 시작한 지 이제 3년째 접어든 때의 일입니다. そしてマタイの福音書14章から15章は、イエス様が交渉外を始めてから3年目になった時の話です。 다시 말해서 이제 중반부에 접어들어가는 것입니다. いわゆるイエス様の死役において、後半部分に、終わりの部分に差し掛かっているわけです。 이때부터 어떤 일이 벌어지냐면은 유대인들은 예수님을 자꾸 배척하고 예수님을 비판하기 했습니다. ところが、この時から何が起こり始めたのかというと、ユダヤ人たちがイエス様のことを排斥し、イエス様を迫害し始めるようになります。 유대인들에게 가장 큰 소망, 기대는 뭐냐? 메시아가 오는 것이었습니다. ユダヤ人にとって一番の希望、一番待望していることは、メシアが来られることでした。 메시아가 오시면은 그 로마 제국의 그 고통에서 メシアが来られたら、今、ローマ帝国の植民地になっている苦しみから、 거기서 해방시켜 줄 것을 기대했습니다. この苦しみから解放してくれるに違いないと期待していました。 다시 말해서 물리적인 강한 힘을 가지고 그 자기들을 괴롭히는 자들을 쳐부숴주고 해방시켜 줄 걸 기대했었습니다. つまり、物理的な強い力を持つ王が来て、自分たちの敵を退けて独立させてくれることを待っていたわけです。 근데 1년이 지나가고 2년 지나도 그런 분이 아니란 말이에요. ですが、イエス様は1年経っても2年経ってもそのようなことはなさらない。 남 자기들은 메시아라고 생각했는데 그런 분이 아니란 말이죠. そこで、この方こそもしやメシアではないかと思っていたんですが、そうではなかったわけです。 그러니까 싫어진 거예요. 배척하기 시작했어요. なので、イエス様に対して反発し始めました。排斥し始めます。 당신은 메시아가 아니다. お前はメシアではない。 메시아도 아닌데 메시아인 척하는 그게 얼마나 우리들 기분 나쁘게 하는지 모른다. メシアでもないくせに、まるでメシアであるかのように振る舞う。なんて嫌なやつだ。 그 특별히 바리새인이나 종교 지도자들이 더 반발이 심했습니다. 特にパリサイ人や宗教指導者の方からの反発が強かったです。 15장에 보면은 그때 바리새인과 서기관들이 예루살렘에서 지금 예수님이 계시는 그 북쪽의 갈릴리 지방까지 온 거예요. そこで、この15章の初めの部分を見てみると、パリサイ人や立法学者たちがエルサレムからイエス様のところにまでやってきます。 이스라엘 제일 끝에서 끝으로 온 거예요. イスラエルの一番の端から端までわざわざやってきたわけです。 비판으로 온 거죠. 迫害するためにです。 예수님은 잠시 그래서 피한 것이었습니다. なのでイエス様はイスラエルから去りました。 예수님에 대한 오해를 한 거예요. 彼らはイエス様について誤解していたわけです。 예수님이 메시아가 오셔서 자기들이 종교 생활을 잘한다고 칭찬해주고 너희들 정말 예배 잘 드리고 정말 신앙생활 잘한다고 칭찬해 줄 줄 알았는데 반대로 예수님은 책망을 했습니다. きっとメシアはこの世に来られると、自分たちの立法に基づく信仰生活を褒めて、宗教生活を褒めてくれると思っていたのに、むしろイエス様はそうはなさいませんでした。 너희들이 가지고 있는 의는 가짜 의다. パリサイ人に向かって、お前たちの義は偽物だ。 절대 천국에 들어갈 수 없다. それでは決して天の国に入ることはありません。 이렇게 막 책망했었습니다. このように、むしろパリサイ人を責めました。 바른 말을 했는데도 그들은 못 기다렸어요. これは正しいことなのですが、彼らは悟りませんでした。 예수님을 비판하기 시작했어요. そしてイエス様を迫害し始めます。 인간의 문제가 영적인 문제라는 걸 몰랐어요. 彼らは人間の問題が霊的問題であることを知りませんでした。 물리적으로 해결된다고 해서 해방된다고 해서 해결되는 문제가 아니라는 것을 物理 알았습니다. 的に人間の力で解決したからといって解決できるものではないということを知りませんでした。 자기들이 가지고 있는 우리 인간이 가지고 있는 문제는 정말 영적인 문제입니다. 私たち人間にある問題は本当に霊的な問題です。 영적인 문제란 말은 하나님 아니면 해결할 수 없는 것이에요. 霊的な問題というのは神様
様でないと解決できないということです。 영혼의 문제는 영적인 문제는 하나님 만나야 해결되는 문제입니다. 魂の問題、霊的な問題は神様に出会って神様が解決してくださらないといけません。 죄의 문제 용서받아야 해요. 罪の問題を許されないといけません。 사탄에서 해방받아야 해요. サタンから解放されないといけません。 그래서 메시아가 필요합니다. だからメシアが必要です。 뭐 혹시 물리적으로 애굽 이 로마에서 해방시켜 준다고 했는들 바꿔질 것이 없단 말이죠. もし物理的な力でローマ帝国から解放されたとしても、その本質的なところは何も変わらないわけです。 진짜 우리 인간의 문제는 영적인 문제입니다. 誠に私たち人間の問題は霊的な問題です。 우리가 지금 가지고 있는 문제들이 돈이 좀 더 있으면은 누가 일거리가 많이 생기면은 좀 건강해지면 다 끝날 것 같은 그렇게 생각하면 큰일 납니다. 今自分にある問題がもう少し収入があれば、もう少し仕事が入ってくれば、もう少し健康になれば、そうなれば解決できると思っていたら、それは大きな間違いです。 이것은 불신자들이 하는 생각이에요. それは未信者の考え方です。 오늘 본문을 통해서 오늘 말씀을 통해서 나의 가지고 있는 문제, 우리 자녀들의 문제, 가족의 문제가 왜 왔는지를 잘 알고 今日の本文と御言葉を通して自分にある問題、自分の子供にある問題、自分の家庭にある問題がなぜ起きたのかを知って 정말 바른 믿음을 가지고 해결받는 축복을 있기를 주여 여러분 축원합니다. 正しい信仰によって解決される祝福があることを願います。 첫 번째 대지입니다. 大きな一番目です。 그 가나안 여인의 고통. カナン人の女の苦しみです。 이 가나안 여인은 왜 이런 고통스러운 문제가 있었는지. このカナン人の女にはどうしてこのようなひどい問題があったのでしょうか。 22절에 보니까 딸이 있는데 아주 심한 악령에 잡혀가지고 죽게 된 병에 걸렸었습니다. マタイ15章22節です。彼女には娘がいたんですが、悪霊に取り憑かれた結果、病になって今既読状態にあります。 흉악하게 귀신 들렸다고 그랬어요. ひどく悪霊に取り憑かれていると書いてあります。 죽을지 모르는 아주 위험한 상태입니다. 今にも死にそうな非常に危険な状態です。 그런 고통 속에 이 여인이 있습니다. そのような苦しみの中に彼女はいました。 왜 이 여인에게 그런 문제가 왔을까요? どうして彼女にこのような問題があったのでしょうか。 그 여인에 대해서 좀 우리가 다 좀 더 알아볼 필요가 있습니다. このカナン人の女についてもう少し詳しく見ていきましょう。 마가복음 7장 26절에는 이렇게 표현했어요. マルコの福音書7章26節にはこのカナン人の女のことがもっと詳しく書いてあります。 그 여자는 헬라인요. この女はギリシア人で、 헬라어를 사용하는 여자란 말이죠. つまりギリシャ語を使う女性だったということです。 민족이 헬라 민족이에요. 民族としてはギリシア人です。 스로보니케 족속. そして 헬라인이요 스로보니케 족속이라고 그랬습니다. スロフェニキアの生まれであった。 그 여인은 지금 그 두로라고는 지역에 살고 있었는데 そしてこの出身の女性は今ツロで暮らしているんですが、 두로는 이스라엘에서 북쪽에 있는 지역입니다. ツロというのはイスラエルの北にある地方です。 그 당시에는 시리아였어요. この当時のシリアです。 지금은 레바논입니다. 今はレバノンになっています 이방 が、 국가예요. つまり異邦人の国です。 그 여자는 헬라 여자예요. 彼女自身はギリシア人で 자, す。 헬라 사람들은 특징이 뭐냐? 일본 사람하고 거의 비슷해요. さて、ギリシア人の特徴は日本人と似ています。 정말 이성적입니다. 理性的です。 그러면서 종교성이 강해요. かつ宗教性が強いです。 그래서 우상을 많이 만들어 그걸 섬겼어요. なので、たくさんの偶像を作り、それを拝みました。 이 헬라 사람들은요, 이 철학을 다 만들어냈습니다. ギリシア人は哲学を生み出しました。 소크라테스라든가 ソクラテスなど、 그런 사람들 다 헬라 사람들입니다. みんなギリシア人でしょう。 그 사람들을 그런 민족이었단 말이죠. そのような民族だったわけです。 이 여인에게 이 여인은 이름이 유스타였고 그 딸은 베네리케라고 하는 딸이었습니다. そしてこの女性自身の名前はユニケで、そして彼女の娘の名前はベロニカです。 우상을 만들어서 섬기면은 어떤 일이 벌어지느냐? 偶像を作ってそれを拝むとどのようなことが起こるでしょうか。 하나님의 말씀에 분명히 말씀했습니다. 神様は確かに御言葉を通しておっしゃっています。 출애굽기 20장 5절에 그것들에게 우상들에게 절하지 말며 그것들을 섬기지 말라. 나 내 하나님 여호와는 질투하는 하나님인즉 나를 미워하는 자의 죄를 갚되 아버지로부터 아들에게로 3, 4대까지 이르게 하거니와
出 이렇게 エジプト 기록됐습니다. 20章5節です。それらを拝んではならない。それらに仕えてはならない。あなたの神、主である私は、妬む神。私を憎む者には、父の咎を子に報い、3代、4代にまで及ぼす。 우상 숭배면은 그 문제가 자기한테 오는 것보다도 자녀들에게 후대에게 옵니다. 偶像を拝むと、その報いが自分自身に来るというよりは、次の世代に及びます。 일본에 보세요. 우상을 많이 섬깁니다. 日本見てください。たくさん偶像崇拝してい 우리 ま 한국 す。 사람들도 우상을 많이 섬겨요. 韓国人もたくさん偶像を崇拝しま 많이 す。 섬길수록 그 문제들이 그 우상 숭배한 문제들이 자녀들에게 임하는 것을 압니다. 拝めば拝むほど、その偶像崇拝を原因とする問題が子供たちにやってくるというのを見ることができます。 이 헬라 지방이 중에 하나가 고린도 지역이었는데 ギリシャのうちの一つがコリントですが、 거기에 많은 우상들이 있었습니다. このコリントの地域にはたくさんの偶像がありまし 거기서 た。 예수를 믿고 구원받은 사람들이 세운 것이 고린도 교회였습니다. そのコリントでイエス様を信じて救われた者たちの集いがコリント教会で 근데 す。 그 지역은 완전히 우상 문화였어요. ですが、やはりコリントはもともとが偶像の文化です。 우상을 섬기면서 맞질이하며 여러 가지를 했습니다. 偶像を拝む、偶像の祭事をする、いろんなことをしていました。 짐승을 잡으면 먼저 소나 이런 걸 잡으면 먼저 우상한테 바치고 그리고 먹었습니다. 獣をほふると、まずそれを偶像に拝んでからその肉を食べていたわけです。 그게 완전히 그 지역의 문화요 종교였어요. こういった偶像崇拝がその地域の文化にまでなってしまっていました。 근데 그걸 하지 말라고 경계하라고 바울은 편지를 보냈습니다. そしてパウロはこのコリント地域の生徒たちに向けてそのようなことに警戒しなさいと手紙を書 왜 いてい 그걸 ます。 해서는 안 됐냐? どうしてそんなことをしてはいけないのか。 고린도전서 10장 19절 20절에 보면은 그런즉 내가 무엇을 말하느냐? 우상의 제물은 무엇이며 우상은 무엇이냐? 20절 무릇 이방인이 제사하는 것은 귀신에게 하는 것이요 하나님께 제사하는 것이 아니니 나는 너희가 귀신과 교제하는 자가 되기를 원하지 아니하노라. 第一コリント10章19節から20節です。私は何を言おうとしているのでしょう。偶像の神に捧げた肉に何か意味があるとか、偶像の神に真実な意味があるとか言おうとしているのでしょうか。いや、彼らの捧げるものは神にではなくて悪霊に捧げられていると言っているのです。 우상 숭배는 마귀와 악령과의 교제하는 것입니다. 私はあなた方に悪霊と交わるものになってもらいたくありません。 그 마귀와 교제하면 어떻게 됩니까? 偶像崇拝は悪霊と交わることだと言っていますが、悪霊に交わるとどうなるでしょうか。 마귀가 들어오는 거예요. 悪霊が入ってきてしまいます。 마귀는 여러 가지 고통을 주는 존재입니다. 悪霊はいろんな苦しみを与える存在です。 정신 문제를 주기도 하고 精神問題を与えた 질병도 り 주기도 하고 、病を与えたり、 가정을 깨기도 하고 家庭を壊したり、 재앙을 주기도 하고 災いを与えたり、 예수님께서는 이렇게 말했어요. イエス様はこう言われました。 도둑이라고도 말했고 泥棒、盗人だと、 살인자라고도 말했고 また殺す者、 강도라고도 말했어요. また盗む者、殺す者、強盗だと表現しています。 그런 역할을 하는 건단 말이에요. こういった働きを悪霊はするわけです。 살인자를 집으로 집으로 받아들이면 집안 사람이 죽을 수가 있고 殺人者を家に招き入れたら家族が殺されるかもしれません。 강도를 집안에 불러들이면 다 빼앗기는 거죠. 強盗を家に招き入れたら、すべてみんな怪我を負って物を奪われてしまう。 근데 그게 좋은 건 줄 알고 한단 말이죠. でも、そうやって招き入れることが良いことだと思ってやっているわけです。 그게 불행이란 말이죠. これが不幸なことで 그게 す。 불신자들의 삶이에요. それが未信者たちの人生で 결국 す。 잘 되는 것 같지만 결국은 끝에 가서는 멸망하는 そ 거예요. の時はうまくいくように見えるかもしれませんが、後になってみるとすべて滅びているのがわかります。 불신자는 그걸 못 하면 안 하면은 큰일 난 줄 알아요. でも未信者たちは、この偶像崇拝をやめると大変な罰が当たると思います。 일본 같은 경우는 좋은 문화로 만들어 놨어요. 日本の場合は、これを何か立派な文化にまで仕立て上げました。 단순한 우상으로 하면은 안 하니까 이게 죽은 부모다, 아버지다 이렇게 생각하는 거예요. 単なる偶像だとすると誰も拝まないので、これは死んだ、亡くなったご先祖様ですと。 그래서 집안에 불단을 놓는 거예요. それで家に仏壇を置くわけです。 이게 귀신이 들어오는 통로라고 얘기하면은 안 하니까 죽은 부모가 여기 있다는 생각. これを、悪魔の働き、悪魔の通路だというと誰も拝まないので、これは亡くなったご両親ですと。 절에 가면은 석가에 동상이 있어가지고 불상이 있어서 그걸 하나님으로 신으로 믿는 거예요. お寺に行くと仏像があって、それを神だと思って拝みます。 이 인도에는 석가를 신으로 안 믿어요. インドでは釈迦を神だと思っていません。 근데 불교 믿는 사람들은 신으로 믿는단 말이에요. なのに仏教を信じる者たちは釈迦を神だと思っているわけです。 또 신사에 가면은
우지감이라든가 뭐天皇 이걸 믿는단 말이에요. また神社に行くと、神として氏神様とか天皇を拝んでいるわ 이 けで 동네 す。 가장 선조 얼마나 참 좋은 거예요. ね 동네 선조 この町の守り神、この町のご先祖様、 좋은 거죠. 確かにいいものです。 그래서 그걸 신격화해서 우상으로 만드는 거예요. でも、それを神格化して偶像にします。 그게 신이 아닌데 神ではないのに、 그 우상으로 섬기니까 이 저주와 재앙이 오는 것입니다. 偶像崇拝して悪霊と交わっているので、呪いと災いが及びます。 한국 사람들은 조상인 줄 알고 조상이 오실 줄 알고 돌아가신 날 제사를 잘 드립니다. 何回期間になると、ご先祖様が来ると思ってお供えをします。 정말 엄청나게 많이 장만을 해서 차려놓고 ご先祖様のように、もう立派な食事をご用意して備える。 선자 조상이 그날 와서 잡수는 것도 아니에요. でも先祖が本当にそこに来て召し上がるんですか？ 배를 이렇게 딱 자르고 韓国の場合は、こう梨をカットしてこう備えて、 왜 그걸 자르는지 모르겠어. 사과도 자르고 リンゴもなんか独特の切り方があって備える。 결국은 자기들이 다 먹는 거예요. 結局は自分たちで全部食べるくせに。 그 조상이 와서 이게 잡숫다고 で 생각해요. もご先祖様が来て召し上がっていったと思うわけです。 1년에 제사 10번 이상 지내는지 보세요. 엄청난 문제 있어요. 1年で10回以上法事をする家はものすごい災いがあるのがわかりま 제 す。 친척 중에 그런 분이 있는데 정말 가장 불행해요. 私の親戚にそういう方がいるんですが、親戚の中で一番不幸です。 조상이 와서 먹었다면 가장 복을 주셔야 할 건데 ご先祖様が1年に何回も家に来てくださっているのならば、祝福がないといけないでしょう。 집에 큰 물단 있고 큰 우상 숭배들로 말할 수 없는 후대의 고통이 家 있습니다. に大きな仏壇が神棚がある、そこに拝むするほど次の世代に言い知れぬほどの苦しみがあります。 하나님 말씀은 거짓말이 아니에요. 神様の御言葉は嘘ではありません。 사실이란 말이죠. 事実です。 그래서 일본에 가장 자녀들에게 우울증이 많고 정신병이 많고 문제가 많은 거예요. だから今日本の若者たちにうつや精神病や様々な問題があるわけです。 특별히 이런 영적인 질병이 많단 말이죠. 特に霊的な病がたくさんあります。 질병에는 두 가지 있어요. 크게. 病には2種類あります。 물리적인 뭐 운동을 하다 다쳤다, 과로해서 병이 왔다. 이것은 물리적인 것이지만은 物理的な病気や怪我、運動をしていて怪我をしたとか、こういった病気になってしまったとか、そういった物理的なものもありますが、 그러나 그 악령에 의해서 온 병은요 그런 병이 아니란 말이죠. 悪霊による病はそういう病気ではありません。 원인 잘 모르고 잘 낫지도 않고 그래요. 原因すらわからないし、治りもしません。 약이 잘 안 들어요. 薬も効かない。 원인도 몰라요 잘. 原因もわからな 그런 い。 병이 많습니다. そういう病気がたくさんあるでしょう。 신경성이라든가 이런 병이 많아요. 神経性の病気とか、そういったものです。 단순하게 약으로만 해결되지 た 않습니다. だ単に薬だけでは治らない。 성경의 말씀이에요. それは聖書が言っています。 사실이에요. 事実だと。 네. 그런 문제들이 많이 있습니다. このような問題がたくさんあります。 3대 4대까지 어려움이 와요. 3代、4代にまで報いが及ぶと言っています。 왜 3대 4대냐? 3대 4대 후에는 없어져요. どうして3代、4代で終わりなのかというと、4代後にはその家系が終わるからで 네. す。 그만큼 이 우상 숭배에 문제 있단 말이에요. それくらいに深刻な問題が偶像崇拝によって及ぶということです。 하나님 떠난 인간에게 오는 문제예요. 神様から離れた人間に来る問題で 이 す。 여인의 문제는 그 문제였습니다. このカナン人の女の問題はこういう問題でした。 그러나 답이 있어요. ですが、回答があります。 그리스도의 답이. キリ 그리스도의 スト 말 で 답이 す 있어요. 。キリストだけが答えで 이 す。 여인은 알았어요. 彼女は分かりました。 그래서 두 번째 대지입니다. 그 가난 여인의 신앙. だから大きな2番目です。カナン人の女の信仰です。 이 여인은 내 문제가 무슨 문제라는 걸 알았습니다. 彼女は自分の娘の問題が何によるものか分かりました。 원인도 모르는 병이라는 것이 아니라 귀신에 들려서 온 병이라는 걸 알았어요. どうしてこういう病気になったのか偶然ではなくて悪霊に取り憑かれた結果の問題だと分かりまし 영적인 た。 병이라는 걸 알았어요. つまり霊的な病気だと分かりました。 그러니까 그 당시에 의학으로도 안 되고 だからその当時の医学でも解決でき 여러 ない 종교가 し、 있지만 그 종교로도 안 되고 いろんな宗教がありましたがその宗教でも効かないし、 오직 메시아로만 될 수 있다는 ただメシアによってのみ解決できる。 소문을 통해서 메시아가 오시다는 걸 알았어요. 彼女は噂を通して聞いていました。メシアが来られたということを。 귀신들이 떠나가고 悪霊が去っていき、 어떤 병도 고치고 どんな病気でも癒され、 죽은 자도 살아나는 悪霊も癒される。 그분이 메시아라는 것을 死ん 알았어요. だ者も生かされる。その方がメシアだと。 자기 동네에 오신 것을 알았어요. その方が自分の町に来られたことを知りまし 그래서 た。 그 딸을 살려내기 위해서 이 예수님한테 오신 거예요. ですから自分の娘を救うためにイエス様のところにやってきたわけです。 그래서 22절에 이렇게 외칩니다. 22節こう叫びました。
소리 질러 이르되 주 다윗의 자손이여 나를 불쌍히 여기소서. 主よ、ダビデの子よ、私を憐れんでください。 주 다윗의 자손이여 이 말이 정말 굉장한 신앙 고백입니다. 主よ、ダビデの子よ、この呼びかけは大きな信仰告白です。 주라는 말은 하나님입니다. 主よというのは、あなたこそ神様です。 다윗의 자손이란 말은 메시아 왕이십니다 이런 말이에요. ダビデの子よというのは、あなたこそがメシア、王の中の王です。 하나님이 왕으로 오셨습니다. 神様が王として来られました。 메시아로 오셨습니다. メシアとして来られました。 그래서 이 나의 딸의 그 마귀를 나의 딸에게 들려간 이 귀신을 쫓아낼 수 있는 유일한 분입니다. だからあなたは私の娘に取り付いている悪霊を追い出すことができる唯一の方です。 나를 구원할 유일한 분이십니다. 私を救い出すことができる唯一の方です。 종교가가 아니라 성인이 아니라 정말 구원자이십니다. 宗教家でもなく、四大聖人の一人でもなく、本当にキリストです。 하나님이 완벽한 승리자로 오셔서 우리를 구원하실 분이십니다. あなたは神様であり、圧倒的な勝利者として私を救ってくださる方です。 죄의 권세에서 사단의 권세에서 사망의 권세에서 구원하실 분이십니다. 罪と死とサタンの力から私を救い出す方です。 어떤 문제도 해결하실 분입니다. どんな問題でも解決できる方で 모든 す。 문제 해결자이십니다. すべての問題の解決者です。 이 고백이었습니다. この告白であるわけです。 그래 당신은 우리 딸을 구원할 수 있습니다. あなたなら、あなたこそが私の娘を救うことができます。 정말 국률이 여기 주옵소서. だから私を憐れんでください。 불쌍히 여기 주옵소서. 憐れんでください。 이렇게 고백하는 것입니다. こう叫びました。 할렐루야. 놀라운 고백이죠. 驚くべき告白です。 근데 예수님의 반응은 어떻습니까? しかし、イエス様の反応はどうですか？ 막 예수님이 기뻐하시고 그러던데 예수님이 이런 말 한마디 대꾸도 안 하셨습니다. イエス様が喜んで迎えるどころか、一言もお答えになりませんでした。 23절에 예수는 한 말씀도 대답하지 아니하시니 23節、しかしイエスは彼女に一言もお答えにならなかった。 얼마나 절망적인 것이에요. なんて冷たいんでしょうか。 정말 이 지푸라기도 집을 심령으로 정말 이제 해결받을 줄 알고 왔는데 대답도 안 해주고 응답도 안 해주는 거예요. まさに藁にもすがる思いで、やっと自分に答えがやってきたと思ってすがる彼女に対して、もう返事もしないわけです。 예수님이 무정해서 그랬을까요? イエス様が冷たい方だからでしょうか。 우리가요, 주님 믿습니다. 내 문제 해결해 주십시오서 기도해서 금방 기도 응답 안 받으면은 우리는 응답이 안 오면 막 불신앙하게 되고 자꾸 시험 들려고 그러죠. 私たちもそうです。私たちがあなたこそ救い主ですと思って祈っても、すぐに答えられるわけではありません。そういう時私たちは落胆したり、失望したり、不信仰してしまったりします。 주님은 일부러 그런 거예요. でもイエス様はわざとお答えになっていないわけです。 이 여인이 정말 나를 알고 믿는 것인가? この女が本当に私のことを信じてやってきているの 진실로 か 믿는 것인가? 心から信じているのか 이것저것 하고 예수님도 한번 불러보자. 예수님도 뭐 안 되면 본전이지. 그런 마음으로 불렀는지. これまであれこれ頼ってきてどうせダメ元だからということでイエス様の名前を呼んでみたのか 여러분 그런 믿음 가지고는 응답 못 받아요. 皆さんそのような信仰では答えられません 믿자야 본전이니까 한번 믿어보자. どうせもうダメで元々だからもうじゃあやってみようか 그런 신앙으로는요 흑암이 끝나지 않습니다. そのような信仰では暗闇は去っていきません 그러니까 대답을 안 해주는 거예요. だからイエス様は最初答えないわけで 그런 す 믿음인지 아닌가를 보기 위해서. 彼女の信仰がそういう信仰かどうか見極めるためです 근데 여인은 정말 참 믿음을 가지고 있었어요. でもこのカナン人の女は誠の信仰を持っていました 그런 응답이 없어도 계속 따라가면서 나를 불쌍해달라고 막 기도 何の 부른 返事 거예요. もなさらなくてもずっとついて回りながら私を憐れんでくださいと叫んでいるわけで 근데 す 이번엔 제자들이 귀찮은 거예요. だからもう弟子たちの方が鬱陶しくなりました 시끄럽단 말이에요. もううるさいと 예수님 난 어떻게 좀 해주세요. 저 여자 좀 보내주세요. だから 시끄럽습니다. イエス様あの女をどうにかしてもう返してやってください叫びながら後についてくるのです 네, 예수님께서 제자들에게 이렇게 말씀합니다. そういう弟子たちにイエス様は答えます 24절에 24節 예수께서 대답하여 이르시되 しかしイエスは答えて 이 제자들에게 대답한 말씀이에요. 弟子たちに向かってこう言われるわけです 나는 이스라엘 집에 잃어버린 양 외에는 다른 데로 보내심을 받지 아니하노라. 私はイスラエルの家の失われた羊以外のところには使わされていませんと言われた 아브라함의 육신적인 자손들 이스라엘 민족을 위해서 내가 구세주로 왔지 이방인들을 위해서 온 게 아니다. 이렇게 つ 말씀하시고 まりアブラハムの肉的な子孫であるイスラエル民族を救うために来たのであって異邦人を救うために来たわけではないと言われたわけです 여인도 들었어요. そのことは彼女も聞いていました 나는 이방인이니까 구원받을 자격도 없구나. ああ私は異邦人だから救っていただく資格もないんだ 내 딸을 해결받을 길도 없구나. 私の娘は救ってもらえないんだ
어떻게 할 수 없구나. もうどうしようもないんだ。 그런 절망이 되어야죠. このように絶望するしかないでしょ 포기할 수밖에 없죠. う。諦めるしかありません。 근데 여인은 포기하지 않았어요. でも、まだ彼女は諦めませんでし 절망하지 た 않았어요 。絶望しませんでし 우리가 이 た。 사단은요, 어떤 전략을 쓰냐? 우리가 믿지 않도록, 절망하도록, 포기하도록, 그게 사단의 전략입니다. サタンは私たちにどういう策略を使うのか、私たちが諦めるように、失望するように、そして絶望するようにします。 우리가 정말 하나님 응답 받으려고 할 때 사단은요, 자꾸 불신앙을 주고 절망을 하게 만들어요. 私たちが本当に神様から答えをいただこうとするときに、サタンは私たちを落胆させて、そして絶望させます。 내가 그런 자격이 있는가? そもそも自分にそういう資格はない。 내가 뭐 이제까지 한 번도 잘한 것도 없는데 もう今まで何もうまくいかなかったんだから、 내가 하나님 앞에 그런 응답 받을 자격이 있는가? もう自分は神様にそういう答えをいただく資格もない。 그런 자꾸 생각이 들게 하는 거예요. そういう気持ちにさせます。 응답이 안 오면 자꾸 불신앙하게 해요. 答えが来ない状態に対して不信仰させます。 불신앙하게 하고 자꾸 좌절하게 하고 자꾸 포기하도록 하게 합니다. 不信仰して、挫折して、諦めるようにするわけです。 근데 여인은 은혜가 있었어요. ですが、彼女には恵みがありました。 그래도 거기에 속지 않았어요. それでも、ここに騙されませんでした。 그리고 이렇게 25절에 보니까 여자가 와서 예수께 절하며 이르되 주여 저를 도와주소서. それでも、25節、その女は来て、イエスの前にひれ伏して、主よ、私をお助けくださいと言った。 정말 믿음이에요. これが本物の信仰でした。 그런데 예수님께서 이렇게 말씀하셨어요. なのに、イエス様はまだこう言われます。 아, 너 끈질기다. 네 믿음 대단하다. 내가 그래 응답해주겠다. 너는 참 대단하다. 칭찬해줄 줄 알았어요. いや、あなたは本当に粘り強い、立派な信仰だ。もうあなたの信仰に応えましょう。と言いませんでした。 그렇게 안 했었단 말이에요. そういうことを言いませんでした。 대답하여 이르시되 するとイエスは答えて26節、 자녀의 떡을 취하여 개들에게 던짐이 마땅하지 아니하느냐. 子供たちのパンを取り上げて子犬に投げてやるのは良くないことですと言われ 너는 た。 개와 같은 사람이다. お前は犬のような、 너는 犬にも等しいものです。お前は違法人じゃないか。 내가 이 자녀들에게 이스라엘 백성들이 줄 걸 너한테 줄 수 없다. 私が子供たちに、大事なイスラエルのためたちに取っておいてやるパンをあなたなんかにやるわけにはいかない。 얼마나 이 모독적이고 얼마나 수치적이고 얼마나 정말 자존심 상하는 일이에요. なんて屈辱的で、また恥辱的で、プライドの傷つくような言い方でしょうか。 지금 이 딸 문제 때문에 너무너무 고통스럽고 정말 절망적인데 단 하나 희망을 가지고 왔는데 그럼 자기를 모독하고 완전히 무시하고 자기를 완전히 비하시키니까 얼마나 화도 날 법할 거예요. 今にも娘が死にそうな絶望的な状態で、唯一の希望であるイエス様にすがってやってきたのに、そのイエス様がお前なんかも犬にも等しいと、なんて人格的に無視されて恥辱を与える、完全に自尊心を崩す、そういうことを言われて、もう完全に腹が立っても仕方のない状況でしょう。 만약에 예수님이 자기 딸을 고쳐줄까 반절은 믿고 아마 고쳐줄까 뭐 50% 50% 했다면 이 말 들으면 절대 더 이상 믿지 않을 거예요. もし彼女がイエス様が自分の娘を救ってくださるかどうか 50% ぐらいの信仰しかなかったら、こんなことを言われてもう結構だとすぐにイエス様から去っていくでしょう。 진짜 시험 들었을 거예요. 完全につまずいたと思います。 여러분 이게 여기가 중요한 거예요. 皆さん、ここが大事です。 이때 여인은 어떻게 했습니까? こんな時、彼女はどうしたでしょうか。 시험 들었습니까? つまずきましたか。 그렇게 자기를 무시해도 こんなに自分を無視されて、 시험 들지 않았어요. でも彼女はつまずきませんでした。 여자가 이르되 주여 올소이다. その時、女は言った。主よ、その通りです。 올소이다. 主よ、その通りです。 개들도 제 주인의 상에서 떨어지는 부스러기는 을 먹나이다. ただ、子犬でも主人の食卓から落ちるパンくずはいただきます。 그래요. 유대인들의 이방인들을 볼 때는 개로 여겼어요. ユダヤ人は違法人のことを犬のように思っていました。 동물처럼 여겼단 も 말이에요. う同じ人間じゃない、獣のようなものだと思っていました。 그게 사실이에요. 確かにそうです。 하나님도 모르는 것은 동물이지 뭐예요. 人間 동물과 なの 똑같죠. に神様のことがわからないのですから、他の動物と何が変わるところがあるでしょうか。 인간과 동물의 가장 큰 차이가 뭐예요? 人間と動物の一番大きな違いは何ですか。 인간만 영혼이 있습니다. 人間だけに魂があります。 인간만 하나님을 알 수 있어요. 人間だけが神様を知ることができます。 그걸 모른다면 짐승하고 똑같죠. なのにその神様がわからないのだったら、動物と何が違うのでしょうか。 제가 이누야마니 침팬지 무슨 그 연구소가 있습니다. 犬山にチンパンジーの研究所があります。 원숭이 연구소. こう、猿科の研究所があるわけです。 편지를 2번이나 보냈어요. そこに手紙を2回も送りました。 이 원숭이가 사람이 됐다고 생각하는데
원숭이가 아무리 많이 연구해봐도 원숭이가 종교를 믿는 걸 봤습니까? 하나님을 믿는 걸 봤냐고 내가 물어봤어요. 今、通説として猿が人間に進化したと信じられていますが、いくら賢い猿でも宗教を信じる猿を見たことがありますか？ 내가 성경에는 인간과 짐승과 이 원숭이는 근본적으로 다르다. 聖書は人間と猿は根本的なところから違うと言っています。 사람은 아무리 머리 좋아도 아무것도 종교를 믿을 수 없어요. 猿はいくら賢くても何か宗教を信じることはできません。 그래서 예배 드리는 거 봤냐고 물어봤어요. 猿が礼拝するのを見たことありますか？ 뭘 먹으면서 이다다키마스 또 그렇게 하는 거 봤냐? 何か食べるときにいただきますというのを見たことありますか？ 안 한다. しないわけです。 그래서 틀린다. だから動物と人間は違う。 난 대답을 안 해줘요. 返事が来ません。 전화를 또 했어요. 電話もしました。 그래서 자기들이 아무 말도 못 하겠다고. そしたらそれとは何とも言いかねますと。 할 말이 없죠. もう何とも言えないわけです。 헛수고죠. 何も言え 헛수고요. ません。完全に無駄足でし 하나님 た。 모르는 사람들은 헛수고만 하는 거예요. 神様を知らない人たちはそういうどうとも言えないようなそういう無駄な苦労をしているわけです。 실패하는 거예요. 결국. 失敗していきます。 정말 이 불신자는 어떤 면에서는 짐승과 같은 수준이에요. ある意味この未信者というのは、動物と同じようなものであるわけです。 그렇게 유대인들은 그렇게 생각했어요. 実際ユダヤ人はそう思っていまし 근데 た。 그런 말을 들었지만은 이 여인은 이렇게 생각했어요. しかもこの女は面と向かってそう言われたわけですが、彼女はこう思いました。 걔도 주인이 먹은 상에서 떨어진 부스러기를 먹을 자격이 있다. ただ子犬でも主人の食卓から落ちるパンくずはいただきます。 얼마나 보통 신앙이 아닙니까? 並大抵の信仰ではありません。 이게 진짜 감동시키는 こ 거예요. れが本当に主を感動させる信仰です。 정말 우리가 신앙을요, 주님을 믿을 때 정말 결론을 가지고 믿어야 합니다. 私たちはイエス様を信じるときに確かな結論を持って信じないといけません。 그리스도 외에는 답이 없다는 거예요. キリスト以外に答えはない。 아멘. 그러면 시험 들 일이 없어요. こうなると何もつまずきません。 이 여인은 왜 그렇습니까? 처음부터 그래 알았어요. どうしてこの女性はこんなことを言われてもつまずかなかったんでしょうか？最初から分かっていたからです。 내 딸 문제는 영적인 문제고 私の娘の問題は霊的な問題だ。 우리 주님 그리스도 외에는 답이 없다는 거예요. そしてこの問題は主イエス様以外には答えがない。 그렇게 별 시험이 와도 속지 않았던 も 거예요. うこの方しかいないからどんなつまずくようなことがあったとしても騙されなかったわけです。 응답이 늦어도 포기하지 않았던 い 거예요. くら答えが遅くても諦めませんでした。 결론을 가지고 있었으니까. 結論があるから。 여러분 결론을 가지면은 절대 승리합니다. 皆さん結論を出していれば必ず勝利します。 한번 믿어볼까? 一回じゃあ信じてみようか。 교회 가면 좋으니까 한번 가볼까? 教会に行くとなんかいいことあるかな。 그렇게 믿으면요 결국 시험 들어요. このような信じ方では結局はつまずきます。 사탄은 시험 들게 합니다. サタンは私たちをいつもつまずかせるからです。 결론을 가지 합니다. だから結論を出していないといけません。 예수 그리스도에는 답이 없다. イエス・キリスト以外に答えはありません。 할렐루야. 근데 예수 믿는 데는 시험 안 들어요. でもイエス様を信じることにはつまずかないん 근데 です 교회 が、 오는 데는 또 시험이 들어요. 教会に対してつまずく。 또 왜 그러냐? 교회를 통해서 응답이 옵니다. しかし皆さん、教会を通して答えが来ま 교회에 す。 왔으면 자존심 상한 일도 많아요. 教会に来てプライドが傷つけられたかもしれない。 자기를 무시하는 것도 있고 自分を全然相手してくれない。 무시하는 것처럼 느끼는 거예요. 自分を無視したように感じられる。 그게 교회 다닐 때 오는 시험이에요. 教会に通う中でそういうつまずきがあるかもしれません。 그게 착각입니다. でも勘違いです。 교회 외에 답이 없어요. 教会の他から答えが来ることはありま 그 せん。 결론을 하지 합니다. その結論を出してください。 축복은 교회를 통해서 옵니다. 祝福は必ず教会を通してきます。 구원은 그리스도를 통해서. そして救いはキリストを通してきます。 응답은 교회를 통해서. 答えは教会を通してきま 이걸 す。 알 때 응답이 와요. これを分かった時に答えが来ます。 아멘. 그렇게 사탄이 시험 들게 하는 거예요. でもそれが分からないので、いつもサタンにつまずかれます。 자존심을 자꾸 건들고 自分の自尊心をサタンは触ってき 여러 ます。 가지 방법으로 사탄은 속입니다. いろんな形でサタンは皆さんを騙します。 결론을 가졌다면은 でも結論を出していれば 응답이 옵니다. 答えが来ます。 할렐루야. 이 여인은 그런 결론을 가졌어요. この女性はそういう結論を出していました。 그래서 세 번째 대지입니다. 그래서 참 응답을 받았습니다. ですから大きな3番目、彼女は大きな答えを受けたわけで 첫 す。 번째 우리 주님께서 28절에 이렇게 말씀합니다. イエス様は28節答えてこう言われます。 예, 예수께서 대답하여 이르시되 여자여 내 믿음이 크도다. あなたの信仰は立派です。 하도 여자애란 말은 원래 혼에 보면은요 감동해서
이 감격해서 주님께서 하시는 말씀이에요. このあーというのは感嘆詞です。もう感動して、イエス様が感嘆してこう言われているわけです。 예수님 감동한 거예요. もうイエス様が感動しました。 아니 이방인 여자가 이렇게 결론을 내고 믿으니까 違法人の女性がこんなに結論を出して揺らがない信仰を持っているとは、 유대인들도 대부분이 지금 의심하고 오히려 배척하고 있는데 今ユダヤ人でもほとんどのユダヤ人が不信仰してむしろイエス様を迫害しているのに、 한 번도 하나님 믿지 않았던 이방인이 これまで一度も神様を信じたことのなかった違法人が 그 결론을 가지고 믿으니 얼마나 こんなに 감동이겠어요. 結論を出して信じているからイエス様は非常に感動したわけです。 여러분 참으로 예수님을 대대로 믿는 건 진짜 복입니다. 皆さん、イエス様を確かに信じていることは祝福です。 대대로 イエス様のことを代々信じているの 2대 は 믿음, 祝福です。 3대 믿음, 4대 믿음 참 좋습니다. もう1代目、2代目、3代目、4代目クリスチャンである素晴らしいことです。 근데 단점이 있어요. でも短所は、 그 사람들은요, 진짜 결론보다 좀 미지근해요. そういうクリスチャンホームの人たちは信仰が生ぬるいです。 그러면 안 돼요. これではいけません。 근데 이 일대 자기가 믿는 사람은 でも1代目、自分が初めて信じた人は 이 뜨거움이 있어요. 熱い信仰がありま 그 す。 좋은 거예요. これは素晴らしいもので 결론을가진거예요 す。結論を出して信じています。 유대인들은요, 미지근하고 배척했지만 이방인 여인이 결론을 가지고 믿는 거예요. ユダヤ人は生ぬるい信仰で、しまいにはイエス様を排斥しましたが、この違法人の女は結論を出してイエス様を信じたわけです。 이런저런 우상 다 생각했지만 이건 믿을수록 망한다는 걸 あれ 알았단 これ 말이에요. 偶像を拝んできたが、これらは信じれば信じるほど自分が滅びる。 열심히 믿어봤지만 결국은 자기 딸이 귀신들에서 망하게 一 됐어요. 生懸命偶像崇拝してきたが、結果は自分の娘が悪霊に取り憑かれて死にそうになっている。 오직 답은 그리스도다. だからただ答えはキリストしかない。 유대인들이 지금 버리고 있는 그 그리스도를 붙잡는 거예요. 今ユダヤ人が大したことないと思って捨てているこのキリストこそが誠の価値であると分かったわけです。 그 예수님 감동하는 것이에요. この信仰にイエス様は感動しました。 할렐루야. 아멘. 예수님께서 믿음에 대한 감동을 2번 하셨어요. イエス様が信じるその信仰に対して感動したのは2回あります。 하는 로마 사람인 백부장이 예수님을 그렇게 믿었어요. まず1回目の信仰はこの何人の女であり、もう一つの方はローマ人である百人隊長がイエス様をこういうふうに信じました。 마태복음 8장 10절에 マタイの 나오네요. 8章10節に書いてあります。 자기 부하가 중풍이 들렸는데 주님 찾아와서 주님한테 와서 고쳐달라고 하는 것입니다. 自分の部下が中風になって苦しんでいます。そこで百人隊長はイエス様のもとに来て、私の部下を癒してくださいと言いました。 가서 고쳐주겠다고 그랬어요. だからイエス様は、わかりました。あなたのところに行って治してあげよ 우리 집에까지 올 필요 없습니다. う。しかし百人隊長は、いえ、あなたは私の家にまでわざわざお越しになる必要はありませ 이런 ん。 명령 한마디만 해주세요. ここでお言葉だけください。 감동 주시는 거예요. そうすれば私のしもべは治ります。イエス様は感動しました。 이렇게 믿음이 있단 말이에요. こんなに信仰があるとは。 아멘. 우리가 정말 이제 우리 때부터 믿었다고 해서 나쁜 게 아니에요. 더 좋을 수가 있어요. 一代目のクリスチャンであるからといって悪いことなのではありません。むしろもっと大きな答えがあります。 주님을 감동하도록 결론 낸 믿음을 가지길 イエス 바랍니다. 様を感動させるほどの結論を出した信仰があることを願い 그대로 ます。 믿는 우리 성도들은 더 결론 내기를 바랍니다. そして代々クリスチャンホームで生まれた方はもっと結論を出すことを願います。 아멘. 두 번째 그러니까 응답이 주님께 내 소원대로 되리라. そしてイエス様はこう言われました。その願い通りになるように、 네 소원대로 되리라. その願い通りになるように。 아멘. 근데 마가복음 7장 29절에는 そしてマルコの福音書7章29節には 이렇게 말씀했어요. 同じエピソードなんですがこういうふうに言われています。 예수께서 이르시되 이 말을 하였으니 돌아가라 귀신이 내 딸에서 나가느니라. そこでイエスは言われた。そうまで言うのですか。それなら家にお帰りなさい。悪霊はあなたの娘から出て行きました。 이 개들도 주인의 상에서 떨어진 것을 먹을 자격이 있습니다. 이런 말을 했단 말이에요. 고인들은 뭐- 그렇게까지 나를 믿었으니 이제 돌아가라. 뭐 나섰다. 귀신 떠나갔다. 할렐루야. 子犬でも主人の食卓から落ちたパンくずはいただきますなんてそうまで言うのですか。そこまでの信仰があるならば家に帰りなさい。あなたの信仰通りになりました。 그렇습니다. その通りです。 부모의 믿음이 자녀를 구원합니다. 親の信仰が子供を救います。 여러분요 정말 자녀를 위해서는 무엇이든지 할 수 있는 거 아니겠어요? 皆さん自分の子供のためなら何でもできるのではないでしょうか。 믿음으로 회복합시다. 信仰を回復しましょう。 자신도 회복하고
자존심도 버리고 自分のプライドも捨てて、 정말 주님을 사랑하는 마음이 열정이 회복하기를 주님 축원합니다. ただイエス様だけを愛するその情熱が回復されることを願います。 일본에는요, 이 우찌무라 간주라고는 아주 머리가 뛰어난 분이 있었습니다. この日本には内村勘三という非常に優秀な方がいました。 아주 똑똑해요. 非常に優秀です。 모든 걸 다 잘 아는 분이에요. 本当に賢くて何でもすぐ理解する方でした。 단점이 뭐냐면 자존심이 너무 강한 거예요. でもデメリットは短所はあまりにもプライドが高い。 그 당시에 교회 목사님은 선교사들이었어요. その当時の教会の牧師は外国からの宣教師でした。 그러니까 일본을 잘 모르죠. だから日本についてよくわからない。 그리고 성경에 대해서도 자기밖에 모르는 거예요. そして聖書についても自分ほどの知識はないと思ったわけです。 더더구나 이 자존심이 강하니까 모든 건 싫은 거예요. さらには彼がプライドは高いので何か上から来るものが全部嫌なわけです。 자기를 인정해주지 않는 거예요. また教会が自分を認めてくれていないように思える。 뭐라 그러냐면 이제 교회 필요 없다고. そこで何を言ったのか、教会はいらない。 뭐 집에서 성경 공부하면 된다. それぞれの家庭で聖書勉強をするだけで十分だ。 무교회 운동을 한 거예요. 無教会運動を行いました。 정말 이 자존심 때문에 망한 사람이에요. 自分のプライドのせいで滅びた人です。 큰 장녀가 19살, 이름은 좋아요. 루츠코라고 하는 이름인데 彼の長女は19歳の時、いい名前でルツコさんという女性だったんですが、 원인불명으로 죽었어요. 原因不明の死を遂げました。 원인불명의 질병으로. 原因不明の病気で、 참 불행한 일이에요. 本当に不幸なことです。 만약에 그분이 나는 많이 알지만은 나는 평신도로 내가 교회를 섬겨야겠다. 목사님을 섬겨야겠다. 이랬다면요. 그 한 사람 때문에 일본 교회가 다 살아났을 거예요. もし内村勘三が自分に知識はたくさんあるが、しかしへりくだって日本の教会に使えようという気持ちがあれば、彼一人によって日本教会が変わっていたでしょう。 예, 우리 성도들은요. 이렇게 많이 가질수록 많이 배울수록 뭔가 자기를 알아주기를 원하는 거예요. 人というのはたくさん持っている人、たくさん持っているほど、たくさん学んでいるほど自分を認めてほしいと思います。 직분이 올라갈수록 あるいは職分が高くなるほど、 옛날에는 집사 때는 괜찮은 장로님 되면 뭔가 좀 알아주기를 대우받기를 원합니다. 指示の時はそうじゃなかったんですが、例えば長老に任命されてからそれなりの待遇をしてほしい。 그러니까 시험에 들 수 있는 가능성이 많은 거예요. こうなるとつまずく可能性が高くなります。 이게 사단의 전략입니다. これがサタンの策略です。 내가 돈이 많이 있는데도 自分はお金持ちなのに、 내가 많이 배웠어도 あるいは自分は学識がある 내가 のに、 장로인데도 自分は長老なのに、 겸손해서 それでもへりくだって、 정말 주님 내가 결론을 가지고 믿는 거죠. 本当に主だけを結論を出して信じま 이 す。 교회를 통해서 일본이 살아난다. この教会を通して日本は生かされる。 이 교회를 통해서 우리 가정이 내 산업이 모든 응답이 온다. 教会を通して私の家庭も私のビジネスも全て答えられる。 한조심 다 내려놓고 自分のプライドも全部下ろして、 섬긴다면 기적이 일어나요. へりくだって使えるならば奇跡が起こります。 아멘. 우리 성도들이 뭐가 있습니까? 주님 앞에 자존심도 필요 없어요. 生徒の皆さん、自分に何があるのでしょう。主の前でのプライド何もいりません。 교회 안에서 뭐 자존심 그거 아무 필요도 없는 겁니다. 教会で何か自分を押し立てるプライド何もいりません。 그거 사단의 전략이에요. 結局はサタンの策略にも使われます。 정말 내놓을 때 하나님의 역사가 일어납니다. 完全に下ろしてひれ伏すときに神様の御業が起こります。 어떻게 하면 교회를 강하게 할까? どうすれば教会のためになるか。 내가 이번에 동북지에 갔을 때 느낀 것이 그래요. 한이 됐어요. 先週東北地域に行って感じたことがもう常念になっています。 종교단체들은 힘이 엄청난데 宗教団体は力強いのに 교회만 힘이 없는 거예요. 教会だけ力がありません。 이게 일본의 문제라. これが日本の問題だ。 복음성교만이라도 힘있게 해요. そこで福音宣教協会だけでも力強く、 그래서 정말 하나님의 응답을 받고 そして本当に神様から答えられて 하천교를 정말 섬기는 거예요. 8000教会に使える。 교회는 바로 이렇다 하는 거예요. 教会のあり方はこういうものだ。 우리 장로님들 가서 간증하는 거예요. 長老方は各教会に行って証しします。 내가 이렇게 하나님 앞에 이렇게 자존심 내놓고 섬겼는데 이렇게 응답을 받았다. 私が自分のプライドを下ろして神様にこう使えた時にこのような答えが来ました。 할렐루야. 문제 가진 사람들이 이렇게 응답 받았다면 나는 교회를 통해서 응답 받은 예행들 간증하는 거예요. 問題を抱えている者の前で私はこういう問題があったが教会で神様に祈ってこのように答えられたと証しするわけです。 교회가 살아나는 거예요. そうすると教会が生かされます。 할렐루야. 이게 하나님이 원하시는 것이랍니다. それが神様の願っておられることです。 세 번째 응답입니다. 그 딸이 그 시점부터 치유가 됐어요. そしてその時から
彼女の娘はその時から治った。 그래요. 그렇게 믿음을 흑암 떠나는 そ 거예요. うです。このように信じる瞬間、暗闇は去っていきます。 내가 지금 믿는데 왜 나는 문제가 안 됩니까? 문제가 해결 안 됩니까? 今私は信じているのに、どうして問題が解決されないの 주님 다 か。 알고 계세요. いえ、違います。主は全部ご存知です。 무능해서 주님이 대답하는 게 아니에요. イエス 안 様 해주는 に 게 아니에요. 力がないから答えられないのではありません。 정말 결론을 가지고 믿는지, 本当に結論を出して信じているのか、 정말 믿는지를 보는 거예요. 本当に本気で信じているのか見ているわけで 그게 す。 사단이 도전합니다. その時、サタンは去っていきます。 사단도 압니다. サタンも分かってい 귀신도 ます。 알아요. 悪霊も分かってい 그 ます。 사람 정말 믿는지 안 この 믿는지. 人が本気で信じているかどうか、 정말 믿을 때는 사단 떠납니다. 本当に信じる時、サタンは去っていきます。 아멘. 그래서 전 세계에서요, 만약 윤리도덕으로 착한 양심으로 천국을 갈 수 있다면요, 일본 사람이 제일 많이 천국 갔을 거예요. もし倫理道徳で全額で天国に入るっていうことが決まれば、日本人がきっと一番天国に入れるでしょ 근데 천국에는 일본 사람 제일 못 갔어요. う。でも今まで天国には日本人が一番入れていません。 전 세계에서 1억 이상의 민족 중에서 제일 천국 못 가는 나라가 두 나라 있는데 바로 방글라데시하고 일본이에요. 全世界で1億人以上の人口がある国で 0.3%、1% にも満たない国が2つだけあるんですが、一つはバングラデシュで、もう一つが日本です。 왜 일본이 그럴까요? どうして日本はこうなんでしょうか。 이유는요, 이유가 믿음입니다. 信仰です。 천국은 믿음으로 가는 것입니다. 天国は信仰で入るものです。 응답은 믿음으로 가는 것이에요. 答えは信仰でいただくものです。 양심으로 가는 게 아니에요. 良心や道徳でではありません。 그 양심 도덕은 하나님 앞에 써먹지를 못합니다. その倫理道徳は神様の前では何の役にも立ちません。 그걸 주님은 원하시는 것이 そん 아니에요. なものを神様は求めていません。 믿음입니다. 信仰です。 할렐루야. 유대인들은 그 착각했던 것이에요. ユダヤ人はここで勘違いしまし 내가 た 지금까지 。 착했으니까. 自分は今まで立法を守って善良にやってきた。 율법 잘 지켰으니까. 立法をちゃんと守ってきた。 주님은 그걸 다 배척했어요. でもイエス様は全部それを拒みました。 믿음이 없다. 信仰がない。 나를 그리스도를 믿지 않는다. 私をキリストを信じていない。 예수님을 그리스도를 믿지 않는 한은 응답 없어요. イエス様をキリストとして信じない限り答えはありませ 돈 ん。 받을 수 없어요. 救われることもできません。 그래서 히브리서 11장 6절에는 ですから、ヘブル11章6節にはこう書かれています。 믿음이 없이는 하나님을 기쁘시게 못하나니 하나님께 나가는 자는 반드시 그가 계신 것과 또한 그가 자기를 찾는 자들에게 상 주시는 이심을 믿어야 할지니라. 信仰がなくては神に喜ばれることはできません。神に近づく者は神がおられることと、神を求める者には報いてくださる方であることとを信じなければならないのです。 그럼 어떻게 하면 믿음이 커집니까? ではどうすれば信仰が強くなるんでしょうか。 로마서 10장 17절에 ローマ10章27節です。17節です。 믿음은 들음에서 나며 들음은 그리스도의 말씀으로 말미암느니라. そのように信仰は聞くことから始まり、聞くことはキリストについての御言葉によるのです。 그렇습니다. 복음을 자꾸 듣는 것이에요. その通りです。福音を聞くことで信仰は強くなります。 예배에 성공하는 거예요. 礼拝に成功することです。 설교에 집중하는 거예요. そして説教のメッセージに集中することです。 할렐루야. 여러분 운전할 때도 설교 말씀 들으면서 이 메시지를 자꾸 많이 들어보세요. 皆さん移動中にもメッセージを聞いて、たくさん御言葉を聞いてください。御 이 말씀이 자꾸 들으면 믿음이 생기죠. 言葉を聞くと信仰が生まれます。 또 두 번째 기도입니다. そして二つ目の信仰の強くなる方法は祈りです。 마가복음 11장 23절 24절에 マルコ11章23節から24節です。 내가 진실로 너희에게 이르노니 누구든지 이 산대로 들려 바다에 던져지라 하며 그 말한 것이 이루어진 줄 믿고 마음에 의심하지 아니하면 그대로 되리라. 그러므로 내가 너희에게 말하노니 무엇이든지 기도하고 구하는 것은 받은 줄로 믿으라. 그리하면 너희에게 그대로 되리라. あなた方に告げます。誰でもこの山に向かって動いて海に入れと言って心の中で疑わず、ただ自分の言った通りになると信じるなら、その通りになります。だからあなた方に言うのです。祈って求めるものは何でもすでに受けたと信じなさい。そうすればその通りになります。 여러분 기도한 사람은 절대 시험 안 들어요. 祈る者は決してつまずきませ 불신앙이 ん。 들어오지 못해요. 不信仰になりません。 믿음이 생깁니다. 信仰が生まれます。 믿고 기도하면 되어집니다. 信じて祈ればその通りになります。 믿고 기도하면 되어져요. 信じて祈ればその通りになります。 방법 중에 믿고 기도하는 것입니다. 方法の中の方法は信じて祈ることで 저는 す。 그에 보는 아무리 큰 문제가 와도 믿고 기도하는 믿는 사람은 다 응답받는 걸 봤어요. 私は今まで見てきました。いくら大きな問題がやってきても、決して疑わずに信じて祈る者は、全部その問題が答えられるのを見てきました。 믿지 않으면 안 돼요. でも信じないといけません。 불신앙하면 안 돼요. 不信仰ではダメです。 믿음의 사람들이 되기를 주의 이름으로 축원합니다. 信仰の人になることを主の皆で祝福します。 아멘.
교회 중심의 사람이 되길 바랍니다. 教会中心の人になることを願いま 예배 중심의 す。 사람이 되길 바랍니다. 礼拝中心の人になることを願います。 기도의 사람이 되길 주님 祈りの 축복합니다. 人になることを願います。 반드시 응답하게 됐어요. 必ず答えられます。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 정말 이 가난 여인에게 네 믿음이 크도다 내 소원대로 되라고 하신 주님, このカナン人の女に向かって、ああ、あなたの信仰は立派です。その願い通りになるようにと言われた主よ。 우리 성도님들의 문제, 그 자녀들의 문제, 가정의 문제, 경제 문제, 주님 믿음으로 응답받게 하여 주옵소서. 生徒方の問題、子供の問題、家庭問題、経済問題、すべて信仰で答えられますように。 믿음을 고백합니다. 今、信仰を持って告白しま 주님 す。 당신만이 절대적인 하나님을 응답하시는 성기자입니다. 主よ、あなただけが私たちに答えをくださることができる圧倒的な勝利者です。 그리스도십니다. キリストです。 참 왕이십니다. 誠の王です。 주님 역사해 주옵소서. 主よ、あなたが働いてくださ 불안을 い。 꺾어 주시고 暗闇を砕いてくださり、 문제를 해결해 주옵소서. 問題を解決してください。 응답하여 주실 줄 믿고 答えてく 감사합니다. ださると信じて感謝します。 주님의 은혜를 믿습니다. 主の恵みを信じます。 모든 문제 해결자 되신 우리 주 예수 그리스도 이름으로 すべ 기도드렸습니다. ての問題の解決者イエス・キリストのお名前でお祈りします。アーメンアーメン。